Breaking news. হোজাই যোগীজানত এক মৰ্মান্তিক ঘটনা। ফয়াজ উদ্দিন নামৰ এজন ব্যক্তিৰ ৰহস্যজনক মৃত্যু। আৰক্ষীৰ তদন্ত অব্যাহত। News report, Assam Prime Network. চা দিছি, চা খাইছইন, 7:30 অইছে। তানরে ভাত দিছি, তাইন খাইতা না, তাইন নমাজো গেছইন গিয়া, অউ পথে বারইয়া গেছইন। এর আগে আমরার মই একজনে ফোন মারছইন, তানর লগে মাতিছইন, মামার লগেও মাতিছইন, মাতিয়া মামারে আনি পয়সা লইছইন মামার গেছ থাকি। এর বাদে আমরার বড় আব্বার লগেও মাতিছইন, মাতিয়া যাও করিয়া তাইন বারইয়া গেছইন গিয়া। আমি ভাই ওবাদি কানো গেছে গিয়া, আমি কইছি, বাদে ও বাড়িত গিয়া আমি ফোন লাগাইছি, লাগাইয়া কইছি যে, "ভাই আব্বা কানো গেছইন গিয়া, নমাজো মনো হয়, তুমি জলদি বাড়িত আও।" বাদে এতুকু বুঝিল, আমরার মুল্লা আব্বা আর ভাই অনো বুয়াত আছলা তারা, যেতুকু আব্বা বাড়িত, বাড়ি ওবাদি গেছইন, আমি জানি না, তারা হবাদি গেছইন গিয়া, আমি গিয়া ফোন লাগাইয়া আনছি। অউ থাকি তানর খুজ পড়ছে, আর মানুষ নাই। এমনি ঘরো কিচ্ছু দরবার ঘরো কেউরর লগে কুনু দরবার করছে না। কেউরর লগে কুনু দরবার করছে না।